తెలుగుదేశం పార్టీ చాలాసార్లు బీజేపీతో పొత్తులు పెట్టుకున్నప్పటికీ కూడా తెలుగుదేశం పార్టీ ఒక లౌకికవాద పార్టీనే అన్న ముద్ర అయితే చెరగకుండా తెలుగుదేశం పార్టీ కానీ చంద్రబాబు నాయుడు కానీ జాగ్రత్త పడుతూ వచ్చారు. చంద్రబాబు ముఖ్యమంత్రిగా ఉన్న సమయంలో కూడా మసీదులకు వెళ్ళారు, చర్చిలకు వెళ్ళారు. ముఖ్యమంత్రి హోదాలో క్రిస్మస్ వేడుకల్లో పాల్గొని బైబిల్లోని సూక్తులు చదివారు. యేసు మార్గం ఆచరణీయం అంటూ ప్రజలకు ఇదే చంద్రబాబు నాయుడు ముఖ్యమంత్రి హోదాలో మొన్న పిలుపును కూడా ఇచ్చారు. అయితే ఎన్నికల తర్వాత హఠాత్తుగా గత ఒక 2 వారాల నుంచి చంద్రబాబు విషయంలో విపరీతమైన మార్పు కనిపిస్తూ ఉంది. చంద్రబాబు నాయుడు తనకు తాను ఇప్పుడు అతిపెద్ద హిందుత్వవాది అని చాటుకునేందుకు ప్రయత్నిస్తూ ఉన్నారు. ఆంధ్రప్రదేశ్లో ఇటీవల రాజకీయంగా ఎదిగేందుకు బీజేపీ సర్వశక్తులు ఒడ్డి ముందుకు వస్తూ ఉన్న నేపథ్యంలో బీజేపీ బలపడితే తెలుగుదేశం పార్టీ ఓటు బ్యాంకు దెబ్బతింటుంది అని చంద్రబాబు నాయుడుకు తెలుసు. కాబట్టి బీజేపీకి కూడా ఆ అవకాశం ఇవ్వకూడదన్న ఉద్దేశంతో చంద్రబాబు నాయుడు తనకు తాను అతిపెద్ద హిందుత్వవాదిగా ముందుకు వస్తూ ఉన్నారు. ప్రతి చిన్న అంశాన్ని కూడా 14 ఏళ్ళుగా ముఖ్యమంత్రి చేసిన వ్యక్తి అయి ఉండి ఆ హోదా తగ్గట్టు కూడా మరిచి ప్రతి చిన్న విషయం పైన కూడా మత కోణంలో చంద్రబాబు నాయుడు మాట్లాడడం ఇటీవల జరుగుతూనే ఉంది. ఇక ఆయన మీడియా కూడా రోజుకు కనీసం 5-6 గంటల సేపు కేవలం మతాల మీద వీటి మీదే చర్చలు కూడా నడుపుతూ ఉంది. ఈ మార్పు ఎందుకు అంటే బీజేపీ ఎదుగుతోంది, బీజేపీ ఎదగకుండా అడ్డుకోవాలి అంటే తాము కూడా ఆ ఎజెండాలోనికి వెళ్ళి బీజేపీని దాటివేయాలి అన్న ధోరణిలో చంద్రబాబు ప్రయత్నిస్తున్నారు. బీజేపీ కూడా చంద్రబాబు నాయుడు ఆయన అనుకూల మీడియా హఠాత్తుగా తీసుకున్న ఈ హిందుత్వ ఎజెండాను ఎదుర్కోవడం బీజేపీకి కూడా ఇప్పుడు ప్రస్తుతం సవాలుగానే మారినట్లుగా అనిపిస్తూ ఉంది. అయితే తాజాగా జగన్మోహన్ రెడ్డి తిరుమలలో డిక్లరేషన్ సంబంధించిన అంశంపైన కూడా తెలుగుదేశం పార్టీ మీడియా పెద్ద ఎత్తున హడావిడి చేస్తూ ఉంది. అయితే చంద్రబాబు నాయుడు ముఖ్యమంత్రిగా ఉన్న సమయంలో కూడా జగన్మోహన్ రెడ్డి పలుమార్లు తిరుమలకు వెళ్ళారు. ఆ రోజు అయితే డిక్లరేషన్ పైన ఎవరు ఈ స్థాయిలో అభ్యంతరం తెలపలేదు. ఒకవేళ చంద్రబాబు నాయుడు ముఖ్యమంత్రిగా ఉన్నప్పుడు ఎందుకు ఆ డిక్లరేషన్ తీసుకోలేదు? డిక్లరేషన్ బలవంతంగా నాడు ప్రభుత్వం తీసుకొని ఉండాలి కదా, ఒకవేళ అదే పట్టింపు ఉంటే. కానీ అది చేయలేదు. మొన్న ప్రధాని అయిన తర్వాత జగన్మోహన్ రెడ్డి ముఖ్యమంత్రి అయిన తర్వాత ప్రధాని నరేంద్ర మోడీ, ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి వీరిద్దరూ కలిసి తిరుమలకు వచ్చారు. ఆ సమయంలో కూడా బీజేపీ కానీ తెలుగుదేశం పార్టీ కానీ ఎవరు కానీ జగన్మోహన్ రెడ్డి డిక్లరేషన్ ఇవ్వాలి అని డిమాండ్ చేసింది కూడా లేదు. కానీ హఠాత్తుగా ఇప్పుడే ఎందుకు ఈ డిమాండ్ ముందుకు తెస్తూ ఉన్నారు అంటే ఆంధ్రప్రదేశ్లో ఇప్పుడే అసలైన మత రాజకీయం మొదలైంది. కేవలం మతం ఆధారంగా ఓటు బ్యాంకును మార్చుకోవాలి, ఓటు బ్యాంకులో తేడాలు తీసుకురావాలి, ప్రజల్లో పోలరైజేషన్ తీసుకురావాలి అన్న ఎజెండా అయితే ప్రస్తుతం ఇప్పుడు స్ట్రాంగ్గా నడుస్తూ ఉంది. జగన్మోహన్ రెడ్డి ఈ రోజు వచ్చిన వ్యక్తి కాదు. ఇప్పుడు చాలా కాలం నుండి ఆంధ్రప్రదేశ్లో ఉన్నారు. ఆయన మీద ఈ విమర్శలు వస్తూనే ఉన్నాయి. కానీ ఇప్పుడే ఈ స్థాయిలో ఎందుకు ప్రతిఘటన వస్తుంది అంటే అసలైన మత రాజకీయాలు ఆంధ్రప్రదేశ్లో ఇప్పుడే మొదలయ్యాయి. అయితే అటు ప్రభుత్వం వైపు నుంచి కూడా ఈ రాజకీయాలను అడ్డుకోవడానికి కొన్ని ప్రయత్నాలు అయితే జరుగుతూ ఉన్నట్టే ఉన్నాయి. చంద్రబాబు నాయుడు ముఖ్యమంత్రిగా ఉన్న సమయంలో విజయవాడలో కృష్ణా పుష్కరాల సందర్భంగా 20 గుళ్లను కూల్చివేసింది నాటి ప్రభుత్వం. వివిధ కారణాలు చెప్పి 40 గుళ్లను అయితే కూల్చివేసింది. ఆ సమయంలో తీవ్ర వ్యతిరేకత వచ్చినా కూడా చంద్రబాబు నాయుడు ఏమాత్రం లెక్క చేయలేదు. పైగా ఆయన ముఖ్యమంత్రిగా ఉన్న సమయంలో కూడా హిందూ ఆచారాలను పాటించే విషయంలో ఆయన పెద్దగా కట్టుబడింది కూడా లేదు. పూజల విషయంలో ఆయన ఎలా చేసేవారు, ఎలా వెళ్ళేవారు, ఎలాంటి తరహాలు చంద్రబాబు వెళ్ళేవారు అన్నది కూడా అందరికీ తెలుసు. కానీ ఇప్పుడు మాత్రమే ఆయన ఈ వ్యవహారంలో ముందుకు వెళ్తున్న నేపథ్యంలో ప్రభుత్వం చంద్రబాబు నాయుడు హయాంలో కూల్చిన 40 గుళ్లను తిరిగి నిర్మించాలి అని ఇప్పుడు వైసీపీ ప్రభుత్వం నిర్ణయించుకుంది. ఈ విషయాన్ని దేవాదాయ శాఖ మంత్రి వెల్లంపల్లి శ్రీనివాసే మీడియా ముందు చెప్పారు. చంద్రబాబు నాయుడు హయాంలో కూల్చిన 40 గుళ్లను తిరిగి నిర్మించాలన్న ఒక ప్రాథమిక నిర్ణయానికి వచ్చామని చెప్తున్నారు. స్థలం ఉన్నట్లయితే కూల్చిన చోటే యథావిధిగా గుళ్ళు నిర్మించడం, ఒకవేళ స్థలం ఇతర అవసరాలకు వాడడమో ఆక్రమణకు గురై ఉంటే మాత్రం మరో చోట ఆ గుళ్లను నిర్మించడం వంటివి చేస్తాము. ఇప్పటికే ప్రాథమిక పరిశీలన కూడా చేశాము అని ప్రభుత్వం తరఫున దేవాదాయ శాఖ మంత్రి వెల్లంపల్లి శ్రీనివాస్ కూడా ప్రకటించారు. ఇది జరిగితే వైసీపీ ప్రభుత్వం ఆ కూల్చిన గుళ్లను తిరిగి నిర్మిస్తే అది ఆహ్వానించదగ్గ పరిణామమే. ఇలా చేయగలిగితే చంద్రబాబు నాయుడు వైసీపీ చరిత్రలో చంద్రబాబు నాయుడు గుళ్ళు కూలిస్తే తాము నిర్మించాం అని చెప్పుకోవడానికి వైసీపీకి అవకాశం ఉంటుంది. గుళ్ళు కూల్చిన ప్రభుత్వంగా చంద్రబాబు ప్రభుత్వం పైన ఆ ముద్ర శాశ్వతంగా కూడా ఉండిపోతుంది. ఏదేమైనా ఈ మత రాజకీయాలు అయితే ఆంధ్రప్రదేశ్లో మొదలైనట్టుగానే ఉంది. అప్రమత్తంగా ఉండాల్సింది ప్రజలే. ఏమాత్రం పరిస్థితి తారుమారైనా రాజకీయాల్లోనికి మతం చొచ్చుకొస్తే అది సామాన్యుల జీవితాన్ని విధ్వంసం చేయడానికి మాత్రమే పనికి వస్తుంది. ఏ పార్టీ రాజకీయమైనా ఏ ప్రభుత్వమైనా నచ్చకపోతే ప్రతి 5 ఏళ్ళకు ఒకసారి ఎన్నికలు వస్తాయి. ఆ పార్టీని ఓడించి ఇంటికి పంపిస్తే సరిపోద్ది. అలా కాకుండా ఈ మత రాజకీయాల్లో వీళ్ళు రెచ్చగొట్టే విషయాల్లో ప్రజలు దిగితే అల్టిమేట్గా నాశనం అయ్యేది ప్రజలు, సామాన్యుల జీవితాలే. జగన్మోహన్ రెడ్డి కానీ, చంద్రబాబు నాయుడు కానీ,
సోము వీర్రాజు కానీ పవన్ కళ్యాణ్ కానీ వీళ్ళు వాళ్ళ ఇళ్లలో పూర్తి సెక్యూరిటీ పెట్టుకొని హాయిగా హైదరాబాద్లో విజయవాడలో ఎక్కడెక్కడో ఉంటారు. కానీ ఏదైనా పరిస్థితి చేదాడితే సామాన్యుల జీవితాలు చిన్న వాళ్ళ జీవితాలే నాశనమవుతాయి. చరిత్ర ఇదే చెప్తోంది.